पल्स चेक टेक्निक पेरेंटी पल्स चेक टेक्निक फिजिकल टेक्निक ऑफ पल्स अम्मा टेक्निक पेरेंटी पाल्पेशन टेक्निक पाल्पेशन पाल्पेशन लो पल्स फिंगर हाय लेटेस्ट नर्सिंग अपडेट्स कोसम నిద్యా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేస్తే మీకు లేటెస్ట్ అప్లోడ్ అయిన వీడియోస్ ఈజీగా చూడొచ్చు యూట్యూబ్లో. థ్యాంక్ యూ. మెయిన్లీ పర్పస్ ఆఫ్ రీసెర్చ్లో ఏం చెప్పానంటే పేషెంట్ కేర్, అడ్వాన్స్డ్ పేషెంట్ కేర్. క్లియర్గా చెప్పాను నేను. ఇక్కడ గుర్తుపెట్టుకోండి, మెయిన్ పర్పస్ ఏంటంటే నర్సింగ్ రీసెర్చ్ ప్రొవైడ్ high quality patient care on evidence based fact. Understand what is the purpose of nursing research? What is the purpose of nursing research? Main purpose enti provide high quality patient care. Dani advanced an kuda antam. High quality anna advanced anna okate. Provide high quality nursing care on evidence based fact. A high quality of nursing care to the patient on advance of on the right, so evidence based fact is called as a main purpose of nursing research. Understand nursing research? What the nursing research deals the purpose is provide high quality patient care on which base? Evidence based fact. Example ade adugutaru, a high quality of patient care on evidence based fact is called as research or nursing research? To find out the answers to the questions. ఏంటిది అది? మీకు అర్థమైందా రెండింటి మధ్యన తేడా? వాట్ ఈస్ రీసెర్చ్, వాట్ ఈస్ నర్సింగ్ రీసెర్చ్, రీసెర్చ్ అండ్ నర్సింగ్ రీసెర్చ్. హోప్ యూ అండర్స్టాండ్, రైట్? రీసెర్చ్ అంటే ఇది, నర్సింగ్ రీసెర్చ్ అంటే ఇది. ఫస్ట్ నర్సింగ్ రీసెర్చ్ ఎవరైనా ఎగ్జామ్ పాయింట్ ఆఫ్ లో క్వశ్చన్ అడుగుతాడు, దే మే క్వశ్చన్ దాట్ the question is first nurse researcher, the first nurse researcher undoubtedly that is called as a Florence Nightingale. She understand the importance of scientific methods of the nursing care, so which are helping for the right so during the Crimean War, and she started the research and she created the theory also. Florence Nightingale nursing theory called as a environmental theory. Nursing theory of Florence Nightingale. Exam lo chaala saarlu ide bitt adugutaru. The question is enti? Nursing theory of Florence Nightingale explain chesina nursing theory edi environmental theory. The theory name called as a environmental theory. Malli vastunda tharava cheptanu environmental theory ni evaru chepparu? Florence Nightingale. Dantlo 5 elements untayi. Florence Nightingale cheppinadi just 5 elements of environmental theory in the Florence Nightingale. Clear of this? Right. Then if you have to check with, right, so important purpose cheppesan kada, provide the quality, high quality nursing care on which base? Evidence based practice. Ee question kanipiste akkada meer answer icheyalasindi, right? So it helps to developing of some of developmental also research help avutundi. Developmental purpose, for example, development and discovered a technique of a nursing care. ఒకప్పుడు
వైటల్ సైన్స్ చెక్ చేయాలంటే, వైటల్ సైన్స్ చెక్ చేయాలంటే రైట్, సో దెర్ ఈజ్ ఏ ప్రొసీజర్ ఆఫ్ ట్రే ప్రిపరేషన్ రైట్, టెంపరేచర్కి ఏ డివైస్, థర్మామీటర్, పల్స్కి ఏ డివైస్, అప్పుడు ఉండేనా పల్స్ ఆక్సిమెట్రీ ఉందా అమ్మా, అప్పుడు పల్స్ ఆక్సిమెట్రీ, మరి అప్పుడు పల్స్కి ఏ డివైస్, వేరే డివైస్ కాదు కదా, ఉందా పల్స్కి ఏమైనా అప్పుడు డివైస్ రైట్, సో ఆ తర్వాత బీపీకి అప్పుడు ఉండే బీపీ మిషన్ కూడా అప్పుడు నుంచే ఉంది రైట్, ఉందా లేదా, రెస్పిరేషన్కి నాకు మీరు ఒక విషయం చెప్పాలి, పేషెంట్కి టీపీఆర్ చెక్ చేయడం మీకు వచ్చా సార్, మళ్ళీ ఒకసారి అడగండి సార్, దీంట్లో హాస్పిటల్లో పనిచేసే వాళ్ళు ఎంతమంది, మిగతా వాళ్ళు కాదా, హాస్పిటల్ పనిచేస్తున్నారు కదా, టీపీఆర్ చెక్ చేయడం వచ్చా, వచ్చా టీపీఆర్ డైలీ రికార్డ్ చేస్తారా, 100% రికార్డ్ చేస్తారా, చేస్తారా, జస్ట్ టెల్ మీ నాకు ఇప్పుడు ఏం చెప్పాలంటే, నేను ఇప్పుడు టీపీఆర్ ఓహో ఫుల్ ఫామ్ కాదు నేను అడిగేది, టెంపరేచర్ని థర్మామీటర్ పెట్టి చెక్ చేస్తావు, ఓని పల్స్ని ఏం చేస్తావు, పల్స్ని చెక్ చేసే టెక్నిక్ పేరేంటి, పల్స్ని చెక్ చేసే టెక్నిక్, ఫిజికల్ టెక్నిక్ ఆఫ్ పల్స్, అమ్మా ఈ టెక్నిక్ పేరేంటండి, పాల్పేషన్, ద టెక్నిక్ కాల్డ్ యాస్ ఏ పాల్పేషన్, పాల్పేషన్లో ఈ 5000లో ఏది పల్స్ ఫింగర్, ఇండెక్సా, ఇదా, ఇది ఇండెక్స్ అంటే ఇదే కదా, చూపుడు వేలే కదా, చూస్తుంది కదా, ఇండెక్సా, మరి ఏది, ఇగో ఈ ఫింగర్ అంటారు మీరు, బిగ్ ఫింగర్, బిగ్ ఫింగర్, 3 ఫింగర్సా, 3 ఫింగర్స్ కాదండి, చూసేది బిగ్ ఫింగర్, తల్లి నేను పల్స్ నేర్పిస్తా, రెస్పిరేషన్ మీరు నాకు నేర్పించకపోతే కొడతా, ఈ ఫింగర్ ఫస్ట్ పెట్టి పల్స్ని క్యాప్చర్ చేస్తావు, ఈ 2 సపోర్టింగ్ ఫింగర్స్ అంటారు వీటిని, అంటే ఈ మధ్య ఫింగర్ సపోర్ట్కి ఈ 2 ఫింగర్లను యూజ్ చేస్తావు, సపోర్టింగ్ ఫింగర్, ఇగో ఇది ఇది వేస్ట్ ఫింగర్, ఇది దీని ఫాల్స్ ఫింగర్ అంటారు, ఇగో చిటికెన్ వేలు లేచింది కదా, లేస్తే బ్యాలెన్స్ మెయింటైన్ అవుతుంది, చిటికెన్ వేలుని బ్యాలెన్స్ ఫింగర్ అంటారు రైట్, థంబ్ని ఫాల్స్ ఫింగర్ అంటారు, అర్థమైందా, దిస్ ఈజ్ ఏ సపోర్టింగ్ ఫింగర్, సారీ దిస్ ఈజ్ ఏ పల్స్ ఫింగర్, దిస్ 2 ఆర్ ద సపోర్టింగ్ ఫింగర్స్, దిస్ ఈజ్ ఏ బ్యాలెన్సింగ్ ఫింగర్, దిస్ ఈజ్ ఏ ఫాల్స్ ఫింగర్, థంబ్ ఫింగర్ ఇస్ ఏ ఫాల్స్ ఫింగర్, ఇట్లే చూస్తాం, ఇట్లా చూస్తావా, ఎందుకు ఇట్లా చూడొద్దు, పేషెంట్ పల్స్, నర్స్ పల్స్ ఆర్ బోత్ ఆర్ కంబైన్డ్, మన పల్స్ పేషెంట్ పల్స్ 2 కంబైన్డ్ అవుతాయి, ఫాల్స్ రీడింగ్ వస్తుంది, అండర్స్టూడ్ ఆఫ్ దిస్, ఇప్పుడు నాకు చెప్పండి ఇక రెస్పిరేషన్ ఎట్లా చూడాలి, హౌ టు చెక్ ద రెస్పిరేషన్, కౌంట్ చేయండి అమ్మా, కౌంట్ చేయండి నా రెస్పిరేషన్, కౌంట్ చేయరా మీరు, మరి చేయండి, ఎన్ని ఎన్నైనా ఇప్పటికీ కనబడుతుందా, మరి ఎట్లా చెక్ చేస్తారు రోజు, మీరు రోజు ఎట్లా చెక్ చేస్తారు తల్లులు, అది చెప్తా, పల్స్ ఆక్సిమీటర్ పెట్టుడు కాదు, మాన్యువల్ చెప్పు నాకు, చూసిరా ఇట్లుండదు కదా, ఇప్పుడు చెక్ చేయండి, అరే నా చేయింది చూడన్న, మా నన్ను కాదు, కనిపిస్తుందా ఇప్పుడు, కనిపిస్తుందా ఇప్పుడు, కనిపిస్తుందా రైట్, సో ద టెక్నిక్ ఆఫ్ రెస్పిరేషన్ ఈజ్ ప్లేసింగ్ ఆఫ్ ఎ హ్యాండ్ అండ్ డయాఫ్రల్ జోన్, ఇది డయాఫ్రమ్ జోన్, డయాఫ్రమ్ జోన్ మీద హ్యాండ్ పెడితే బ్రీతింగ్ రేట్ అనేది కౌంట్ అవుతుంది, కౌంట్ అయిందా,
నేను గాలి పీలుస్తున్నా కదా, కౌంట్ అయింది కదా, ఇక్కడ కలుతుందా నా చెయ్యి, రైట్? సో దట్ మూమెంట్, ఇన్హేల్ అండ్ ఎక్సేల్ మూమెంట్ ఆఫ్ ఎ హ్యాండ్ కెన్ కౌంట్ ద బ్రీత్, దట్ ఈస్ కాల్డ్ యాజ్ ఏ రెస్పిరేషన్. ఇది మాన్యువల్ మెథడ్. ఇప్పుడు అవన్నీ పాయ్, అవన్నీ పాయ్. సూడ్ చేసినామా, టెంపరేచర్ వచ్చింది, రైట్? తొడిగినామా, పల్సరా వచ్చే, దాంతోపాటు రెస్పిరేషన్ వచ్చే, దాంతోపాటు ఇంకొకటి కట్టినామా, బీపీ వచ్చే. వాట్ ఆఫ్ దిస్ టెక్నాలజీ ఇస్, దిస్ టెక్నాలజీ ఈజ్ నథింగ్ బట్ రీసెర్చ్ టెక్నాలజీ. ఏ టెక్నాలజీ అది? రీసెర్చ్ టెక్నాలజీ. సో రీసెర్చ్ ఆర్ డెవలప్డ్ అండ్ డిస్కవర్డ్ ద సైంటిఫిక్ వ్యాలిడ్ వే ఆఫ్ నర్సింగ్ యాక్షన్.